안녕하세요. 네, 구독TV 파일은 뜨시고요. 자, 오늘도 좀 지겨울 수 있겠지만, 네, 신발 리뷰고요. 조금 지겨울 수 있겠지만, 조금 저한테는 특별한 신발이 드디어 왔어요. 인스타에서 제가 한번 얘기 드린 적 있죠. 저번 달 말부터 일명 GD포스죠. 파라노이즈, 네, 한국에선 난리가 났죠. 외국에서도 상당히 비싸요. 역시 빅뱅의 인기를 네, 알 수 있는 권지용의 인기를 알 수 있고 네. GD가 GD했다라는 말이 엄청 많죠. 그런 것처럼 네. 하지만 저는 떨어졌습니다. 뭐 한국처럼 응모를 할 수 있는 기회도 엄청 적었고요. 딱 한 번 했는데 네. 뭐 항상 그랬던 것처럼 저는 떨어졌어요. 자, 오늘은 대신에 저한테 아주 특별한 신발이 왔기 때문에 보여드릴게요. GD포스 때 저는 GD포스가 아니라 네, 이것을 샀습니다. 나이키 바이유. 저만을 위한 신발이죠. 이게 드로우처럼 됐었어요. 드로우라기보다는 그러니까 한정 수량, 네, 카라보 콜라보를 해서 나이키와 콜라보였나 카라보였나 콜라보를 하고, 그리고 저에게 이렇게 이름이 새겨진 박스가 왔습니다. 제 신발 실루엣이 살짝 보이죠? 딱 봐도 엄청 특이한 신발이 만들어졌어요. 정확히 어떤 친구인지 몰라요. 그 분이. 속치도 제 예상을 상당히 뛰어넘게 엄청 예쁘네요. 디테일이 상당히 살아있습니다. 네, 이렇게 열고 나면 이제 볼 수 있네요. 네, 카라보 맞아요. 카라보. 네, 카라보와 나이키 그리고 저 이렇게 세 명이 합작해서 만든 이 세상에 단 하나뿐인 신발이 저에게 도착을 했습니다. 와, 미쳤네요. 제가 아까 뭐 대충 실루엣은 보였겠지만 실루엣이 아니라 좀 보여드리자면 엄청나요. 이제 보여드리겠습니다. 이쪽이 아니구나. 죄송합니다. 네, 보시면 보이나요? 자세히 보여드릴게요. 네, 장미꽃, 그리고 이쪽에 보면 빛이 그려져 있어요. 이게 별 뜻 아닌 것 같은데 그냥 제가 한국에서 살 때 직업이 문신을 해주는 사람이었잖아요. 진짜 퀄리티가 미쳤어요. 와, 제 인생 포스 진짜 나왔네요. 네, 인생 포스. 아무튼 그리고 저랑 똑같이 색깔 조합을 한 사람은 제 생각엔 없을 거라고 생각을 하지만 이런 컬러감을 만들었다는 거, GD 포스 나오기 전에 저는 이미 이거를 신청을 했었고요. 이게 거의 한 달 좀 넘게 걸렸어요. 오는 데까지. 저는 일단 네, 아웃솔을 흰색으로 하고 여기 보이시는 데를 검은색으로 포인트를 주고 다시 이 나이키를 흰색으로 하면서 포인트를 줬습니다. 그리고 제가 원하는 거는 네, 이 그래피티를 빨간색으로 해서 정말 이런 화려한 컬러를 소화 못하시는 분들은 신을 수 없겠지만 저한테는 이게 너무 딱이었거든요. 그리고 이쪽은 장미고 이렇게 빛이 네 브러쉬가 있지만
반대쪽에는 짜잔. 네, 보시면 아시나요? 무엇일까요? 네, 바리깡이에요. 바리깡. 그리고 이쪽에는 살짝 핏방울이 떨어지는 그런 느낌을 줬고, 제가 봤을 때 저 실루엣은 면도칼이죠. 면도칼을 이렇게 나타낸 것 같고요. 네, 바리깡. 이것만 봐도 약간 남자들의 상징인 바버샵이 딱 떠오르지 않나요? 바버샵 하면 또 문신 뭐 이렇게. 완전 이 신발은 정말 보자마자 샀어요. 솔직히 재미 삼아서 이렇게 나이키 바이유 어떤 제품들이 뜰 때마다 제가 원하는 색 조합으로 색 조합 해놓고 그냥 캡처해서 저장해놓고 이쁘네, 이건 내 거야, 이러고 말하는데 산 거는 처음이거든요. 근데 와, 진짜 미쳤어요. 와. 그리고 인솔은 이렇게 진짜 미쳤어요. 진짜 진심. 와. 그리고 여기에도 이게 나이키가 아니라 딱 보면 알겠지만 빛입니다. 빛. 와, 그러시고요. 이거 뭐 더 할 말이 없네요. 저한테 완벽한 포스가 왔고요. 그리고 이렇게 남들이 봤을 때 이게 포스일까라는 생각을 할 정도로 포스의 디테일은 이 안쪽을 봤을 때만 보이지만 포스에서도 그리고 이런 색 조합이 나온 적이 없었을 거예요. 그쵸? 어우, 진짜 보면 볼수록 이쁘네요. 미친 것 같아. 미친 것 같아. 와. 아, 이런 컬러를 조합할 수 있다는 것도 능력입니다. 그리고 이렇게 나이키 바이유가 또 한 번에 신박한 콜라보를 한다면 저는 또 한 번 가차없이 살 의향이고요. 일단은 신발 리뷰는 여기까지만 할게요. 오늘 쉬는 시간이 별로 안 남아서 저도 영상을 저번 때 얘기한 것처럼 막 10분까지 안 가고 짧게 끊고 한 가지 제품을 좀 보여드리고, 그리고 사실은 신발 리뷰 말고 다른 거를 찍고 싶었는데 일단 저한테 바로바로 찍을 수 있게 아이템이 많은 건 신발밖에 없기 때문에. 그리고 오늘은 정말 신발 말고 다른 건 올리려고 했지만 요놈이 도착을 했습니다. 요놈이 도착을 했어요. 짜잔. 이건 리뷰를 안 할 수가 없죠. 제 인생 포스. 신발 여기까지 보여드리고요. 영상도 여기까지 하겠습니다. 이제 저는 제 신발을 예쁘게 고이고이 접어놓고 영상 마무리할게요. 오늘도 영상 지켜봐 주셔서 정말 감사하고요. 영상을 볼 때마다 제가 확인을 하면서 느끼는데 발음 정말 많이 새는 것 같은데 이게 감기 때문인지 아니면 원래 그런 건지 감기가 조금 떨어지고 난 다음에 한번 또 영상 찍고 비교도 한번 해봐야 될 것 같아요. 아무튼 오늘도 봐주셔서 감사하고 내일은 확실하게 다른 영상으로 찾아뵐게요. 감사합니다.